the number one Korean radio station in the Northwest. Radio Hanguk. Radio 사랑방. 주말의 기방 라디오 사랑방. 오늘은 페더웨이 퍼포밍 아트센터 모금의 밤 행사를 여는 페더웨이시 관계자 네 분과 함께 사랑방 정담을 나누겠습니다. 애청자 여러분 안녕하십니까. 라디오 사랑방 홍승섭입니다. 뜨겁지만 아름다운 7월도 어느덧 중순을 넘어서고 있습니다. 겨울은 한겨울의 지루함이 있는 반면 여름은 한여름의 화려함이 있음을 감사합니다. 여러분의 주말을 알차고 건강하게 보내시기 바랍니다. 주말의 기방 라디오 사랑방. 오늘은 페더웨이 퍼포밍 아트센터 모금의 밤 행사를 여는 페더웨이시 관계자 네 분 사랑방에 모셨습니다. Welcome to Ready Hanguk Station. Thank you. Nice to see you. 네, 반갑습니다. 네, 제가 나온 손님들 소개하겠습니다. 먼저 페더웨이시의 데퓨티 매니저 부시장이십니다. 진 버비지 나오셨습니다. Welcome. Hello. Nice to see you. Thank you very much. 아, 그리고 페더웨이시의 센터 건립 운영 책임자시죠. 이기젝티브 디렉터이신데요. 미세스 테레사 이보노 나오셨습니다. 어서 오세요. 반갑습니다. 웰컴. Good morning. Thank you for having me. 감사합니다. 그리고 쉐리송 건립위원회 위원도 나오셨습니다. 어서 오세요. 네, 안녕하세요. 네, 이제 시의 활동에 본격적으로 참여하시니까 보기가 참 좋네요. 네. 감사합니다. 그리고 같이 또 건립위원회 위원이신 공홍기 목사님도 나오셨습니다. 어서 오십시오. 네, 안녕하세요. 네. 이 공홍기 목사님은 또 페더웨이 공연예술연합의 공동대표로 또 일하시네요. 역할이 많아지셨습니다. 오늘 또 이렇게 오늘 두 분을 위해서 또 통역도 부탁드리겠습니다. 네네. 네, 감사합니다. 자, 출연자 제가 소개를 드렸고요. 이 페더웨이 시를 대표해서 우리 진버비지 부시장이 우리 한인 여러분께 인사 한 말씀 해주시겠습니다. 네. 안녕하세요. I am very pleased to be here this morning to share information about a facility that we're very excited about in Federal Way, the Performing Arts and Conference Center, an event center, I should say. And this is a facility that will provide some space for many different kinds of events for our community, including the performing arts, but also conferences, festivals, and a wide range of activities. Mm-hmm. We're very pleased to be able to share the information with the Korean community this morning. 예, 간단하게 정리를 하면은 오늘 이렇게 우리 페더웨이 시 부시장으로서 페더웨이 공연 그리고 이벤트 센터 건축을 위해서 건물에 관한 내용들을 소개하고 그 건물을 통해서 많은 컨퍼런스나 공연이나 이벤트가 이루어질 수 있게 된 것을 감사하게 생각합니다. 네. There's a growing need in our city for meeting space, for performance space. We are very limited in the size of facilities available and also the kind of facilities that provide proper exposure for the wonderful events and performances and festivals that our citizens are interested in sharing with each other. And we're hoping that the Korean community will be interested in looking at our plans, hearing about our plans, and participating in what we have to offer. 아시다시피 저희가 사는 페더웨이 지역에는 많은 공연 예술이나 혹은 각종 단체 모임들을 위한 장소가 필요한데 절대적으로 그런 공간이 부족했습니다.
특별히 우리 한인들에게 또 한인들 비즈니스 모임이나 여러 가지 행사에 모임을 위한 장소가 절실히 필요하다는 것을 알고 네. 저희 시에서 이번에 전격적으로 추진하게 되었습니다. 네. 자, 이 페더웨이 시에서 이제 추진하고 있는 퍼포밍 아트 센터 건립. 아, 제가 보기에도 이런 그 퍼포밍 아트 센터가 만들어지면 문화 예술에 대한 그런 우리의 욕구를 충족시켜 줄 수 있다는 생각이 드는데요. 각자가 생각하실 때 보면 이 시 아트 센터 건립이 페더웨이 시 역사, 히스토리에 어떤 의미가, 어떤 의미를 주는 것인지, 어떤 효과를 보여줄 것인지 각자 한 말씀씩 해주세요. 네. What comment about what is the meaning of what is the meaning of this new building for the city? This city. The meaning of the building is vast because of the wide variety of events and such. But beyond that, it will enhance the whole quality of life for our city, and because it will be in the downtown, in the midst of other planned development in our city, this will be a truly the heart of the city, the focal point, and will stimulate other interest by businesses in coming to our city and providing their own locations for quality businesses that people will enjoy participating in doing their shopping, dining in restaurants, all the different kinds of things that people enjoy in an active downtown setting. Yeah. 이 건물의 위치가 페더웨이 중심가에 위치하기 때문에 앞으로 페더웨이 지역에서 일어나는 여러 가지 우리 페더웨이 지역에 있는 분들뿐 아니라 이 지역에 있는 분들의 삶의 질에 대한 그 향상이 현저하게 있을 것이라고 생각이 들고요. 이 건물이 페더웨이 시의 그 중심지에 있기 때문에 앞으로 그것을 중심으로 주변에 있는 그 비즈니스의 그 발전 효과도 있을 것이고 식사나 또 여러 가지 쇼핑이라든지 이제 다양한 그런 어떤 소비 형태도 더 진작이 될 것으로 예상이 됩니다. 네. We have some other things, you know, about your translation about the meaning of this building. Everybody want to just talk one comment? Sure. The only thing I'd really like to add is the Performing Arts and Event Center, because of the whole town center being built in downtown, will be the catalyst for that whole downtown center. So with the Performing Arts Center is also going to be a hotel built, and then Town Center 3, which will be a mixed-use space in downtown. So it will really create a core and a heart of downtown along with the Performing Arts and Event Center. 앞으로 이 새로운 건물은 페더웨이의 그야말로 모든 사람들 융합하는 하나의 그 문화 중심 센터가 될 것입니다. 그리고 네. 바로 그 주변에 그 부지인 그 토이스러스 자리에 물론 지게 되고 그 옆에 있는 옛날 타겟 자리에는 호텔이 들어서기 때문에 그리고 그 밑에 있는 트랜지 센터 그리고 트랜지 센터 옆에 있는 그 공원 이 모든 것이 그 지역이 전체적으로 발전이 됨으로 인해서 아마 페더웨이 그야말로 중심지, 다운타운 페더웨이라는 이름에 걸맞는 하나의 그 위상을 찾게 될 것으로 보입니다. 그렇겠네요. 네, 문화의 아주 중심 센터가 될 것 같은 좋은 기대를 갖게 됩니다. 셰리 송은 이걸 어떻게 보세요? 이런 네. 네, 저기 좋은 점이 아주 많이 있는데요. 첫 번 벌써 얘기한 것이 뭐 economic benefit 있죠. 그래서 네. 우리 비즈니스들 여기 이렇게 조금 the business 들어오면 경제적인 이제 특혜가 right? 있는 거죠. Building the economy here. 네. 하고 두 번째는요. 저기 education. 그래서 우리 학생들도 거기 가서 저기 오후에 뭐 matinee 쇼 같은 데 가서도 볼 수 있고요. 하고 네. 또 뭐 Federal Youth Symphony 같은 데도 애들 교육도 이렇게 할 수 있고요. 그래서 education 하고 culinary school도 있을 거죠. 그래서 캐터링 하는 네. 거기 학교도 있어요. 그래서 education도 돼 있고 또 세 번째는 cultural 그래서 거기 문화 events들 할 때요 뭐 700 좌석이 한 700개 되니까요 그 사이즈 장소 찾기가 너무 힘들잖아요 네. 하고 여기는 또 찾기 쉽고 주차하는 것도 쉽고 location도 아주 좋죠 뭐 Seattle 하고 Tacoma 중간에 있으니까요 그래서 cultural events 할 때 저기 액세스가 좋고 네. 로케이션도 좋고 빌딩도 쌀거 이렇게 아름답고 그런
그러니까 좋고요. 아, 그 마지막 네 번째는요. 저기 커뮤니티 빌딩 생각해요. 그래서 bringing the community together. 그래서 네. 저기 문화 이벤트를 할 때요. 뭐 뭐 Southeast Asian 이벤트나 한국 이벤트나 뭐 East European 뭐 Mexican 이벤트 네. 할 때요. 이렇게 커뮤니티가 다 거기 그렇죠. 모일 수 있죠. 다민족이 다 모이니까. 서로 sharing 뭐 cultural events도 할 수 있으니까요. 네. 저 미팅이 너무 많아요. 그렇군요. 자, 이 공홍기 위원께서는 역시 또 Federal Way 청소년 심포니 오케스트라 또 단장이시잖아요. 네네. 네, 그런 측면에서 보면 제일 좀 기대가 크실 것 같아요. 네. 어떤 효과가 있을까요? 음악을 사랑하고 그 예술을 네. 사랑하는 한 그 그냥 페더웨이 한 시민으로 봐도 네. 이것은 정말로 경사입니다. 그 우리 한국 우리 코리안 음악 협회도 있지만은 공연 장소를 찾기가 힘들어서 비싼 돈을 주면서 그랬는데 지금 이 공연 시설은 그야말로 1급 시설을 가지게 되기 때문에 정말 전문 연주자가 또 공연하기도 너무 좋고 그리고 네. 저희 청소년들이 이제 그 집이 생기기 때문에 그곳에서 앞으로 한 50년을 바라보면서 훈련하고 공연하고 자라갈 수 있는 아나 그야말로 그 예술의 전당 그리고 문화 정말 교육의 전당이 되어서 참 학부모로서도 기쁘고 연주자로서도 기쁜 정말로 경사스러운 네. 일입니다. 경사났네요. 네네, 네. 네. 정말 경사났습니다. Federal Way Performing Arts Center가 이제 착공이 된다는 소식인데요. 그러면 이제 언제부터 이게 착공이 돼서 언제 이 완공이 될 예정인지 그런 것도 궁금하고요. 이 공연장 아까 뭐 700석 정도 말씀하셨는데 공연장 규모도 좀 있고 그 안에 또 어떤 시설이 설치되는지 뭐 이거를 또 우리 좀 물어봐 주시죠. 테레사 이번 우리 네네. 네. 테레사, can you tell me about the building? What kind of the size of when you start, when you finish that, and the size of the you know whole the building? Of course, the Performing Arts and Event Center is going to be 40,000 square feet. So we'll have a performing arts stage, which will seat 700 people. We'll have 500 in the orchestra and about 200 up in the balcony. So it'll be a very intimate, nice stage. The stage itself is actually fairly large so that the symphony can fit on there with ease. Yeah. We can have dance performances. We'll have lots of room and dressing rooms. And then we have two meeting spaces. We have about 8,000 square feet of meeting space. So we have two rooms that can be divided. The walls can be taken down and divided so that that can actually be one big space or can divide it into three different spaces. Okay. I'll let you transfer. Yeah, yeah. It's okay. 기본적으로 저기 연주 홀은 4만 스퀘어피스의 스페이스를 가지고 있고요. 네. 그리고 700석. 1층만 따지면 500석 그리고 발코니가 200석이 됩니다. 1, 네. 2층 합쳐서 700석이 되고 네. 그리고 그쪽에 전문 연주자들이 이제 옷을 웨이딩하는 드레싱 룸이라든지 다른 부대 시설들이 갖춰지게 됩니다. 그리고 그 옆에 8000 스퀘어피스의 그 다목적 룸이 생기는데 네. 거기는 300명이 이렇게 한 빅룸을 사용할 수도 있고 중간을 디바이드 나누게 되면은 150명이 네. 두 룸을 따로 나눠서 사용할 수 있게 되겠습니다. All kinds of 이벤트가 가능하군요. 여기서. 네. 기대가 됩니다. 네. Okay. And construction, the design documents are done and construction, once our bids are in, we hope that construction will begin the end of September, early October. It will take about 12 to 14 months to build. So we're hoping a grand opening will be winter, late 2016, early 2017. Knock on wood, everything goes well. Okay, good. 그래서 이 공사는 이번 9월 말이나 10월 초에 공사가 시작이 됩니다. 전체 공사 소요 기간은 12개월에서 14개월. 네. 그래서 지금 예상은 내년 2016년 12월이나 1월, 그래서 우리가 그냥 겨울이라고 이야기하는데, 네. 그래서 진행 상태에 따라서 내년 12월에도 완공이 가능하고 봄으로까지 갈 수도 있고 2017년 네. 뭐 지금 거의 네. 그 겨울에 완공되는 걸로 지금 네. 예상하고 있습니다. 아이고 기대가 됩니다. 자, 그러면 이 총 이게 공사하려면 예산이 꽤 많이 들 것 같아요. 이 디자이너가 뭐 베나로야 홀 디자이너 분이라는 얘기도 있는데. 네네. 그 예산 얼마나 들고 또 앞으로 아마 이 테레사 이번 국장이 아마 이 운영을 하실 모양인데요. 공연장 어떻게 운영하실 건지 좀 소개해 주시죠. Could you tell me about the you know, budget you know, for to build this building and how can you operate your future?
Could you tell me about it? Yes. The budget for construction of this building is estimated at $32.7 million. The Federal Way Coalition, which I know you'll talk about a little bit later, is raising $1 million from the community for the project. And they're currently at $700,000, so we're anticipating raising another $300,000 before groundbreaking at the end of September. The project will be owned and operated by the City of Federal Way. So we have a very tight budget, but with anticipation with ticket sales and event rentals and everything, the budget will come in a little over $1 million annually, and we will be able to recover those costs. Okay. 전체 공연 건물 건축 예산은 3,270만 불. 네. 그 가운데 저희 페더럴웨이 연주 단체 연합에서 100만 불을 도네이션하는 걸 목적으로 하고 네. 70만 불을 이미 도네이션을 했습니다. 네. 그리고 그 앞으로 운영은 페더럴웨이 시에서 하게 되겠고 티켓 표나 티켓을 팔거나 혹은 렌탈을 통해서 1년에 한 연간 한 100만 불의 그 아프레이딩 지금 코스를 가지고 지금 예상하고 있습니다. 네. 자, 한 3,270만 불 정도의 공사비가 이제 소요가 되고요. 또 100만 불 정도 도네이션으로 이렇게 충당을 한다는 말씀을 해 주셨습니다. 이렇게 이제 하면 실질적으로 세부적으로 이게 어떻게 운영을 하실 건지 그 구상도 좀 물어봐 주시죠. Yeah. Could you tell me tell us about how do you want to use this building? How can you operate for the citizens? Oh, yes. Well, in the performing arts side, we have five resident companies, the Federal Way Youth Symphony being one, the Federal Way Symphony, the Chorale, Jet City Chorus, and the Harmony Kings. All of those performing arts organizations will call the Federal Way Event Center home and perform there. We will also have a presenting season, which means that we will bring in artists that are traveling through and have a performing arts season. Then I'll talk more about. Okay. I don't want to. It's okay. 기본적으로 현재 저희 페더웨이시의 다섯 공연 단체의 그 홈이 됩니다. 그 네. 저희 페더웨이 청소년 오케스트라와 그다음에 어른들의 페더웨이 심포니 그리고 세계 합창단인데 남성 여성 혼성 합창단이 있는데 네. 그 이름이 제시리 하모니 킹은 남자 남성 합창단이고 그리고 페더웨이 코라는 혼성 합창단입니다. 네. 그 다섯 개 공연 홀 단체의 집이 되겠고 그리고 이제 앞으로 이제 많은 연주자들을 유명한 연주자들 초청해서 네. 그쪽에서 공연도 일어나게 되겠습니다. 네, 기대가 됩니다. 네. And then on the event side, which is equally as complex, we will hopefully be hosting all of the community groups. I know that, you know, the Rotary and the Kiwanis and a lot of the community service organizations have had to go out of Federal Way in order to have their annual events. So we'll be able to host those there. Wedding receptions, individual events, speaking, you know, talks, educational, you know, consulting, you know, that would come in businesses. And then we're also having them partnering with the Muckleshoot tribe to have a Native American Culinary Institute that will come work out of our kitchen. So that's also part of another community group that's going to be coming in. We'll be providing education, not just for the Native Americans, but for all folks that want to learn the service industry. One of the things that we've identified in Federal Way and South Puget Sound in particularly is that the service industry education, it's extremely underserved, that the restaurants and the conventions and other culinary service organizations out there are looking for trained staff, and there is not really enough training programs. So we hope to be able to meet that need and also serve our community in the process. Okay. 여기 이제 이벤트 쪽은 공연홀 겸 이제 이벤트 센터니까 그 이벤트 쪽으로 봐서는 지금 앞으로 그 로타리 클럽이라든지 코안이 이쪽에 있는 그 활동을 활발하고 있는 우리 사이먼 네. 베이커도 하고 있잖아요. 그런 그룹들이 갈 장소가 없었는데 그분들이 이곳에서 정기 모임을 하게 될 거고. 날개를 달아줬네요, 전부. 그럼요. 그렇죠? 그 이제, 네. 뭐 이제 여러 다목적 홀이 또 있으니까. 네, 네. 그 웨딩이라든지 그다음에 있던 우리
예를 들어 우리 한글 말하기 대회는 그렇죠. 앞으로 이제 그쪽에서 할 수도 있습니다. 맞습니다. 네. 그리고 이제 교육적인 목적으로 이제 계속 다목 여러 가지 학교 페더웨이 스쿨리스로 계속 사용할 수도 있고 특별히 옆에 그쪽에 이제 풀사이즈 키친이 있어요. 네. 그쪽에 지금 마클티어 인디언 그 요리 학교가 들어오게 결정이 되어 있는데 네. 요리사를 양성을 하면서 그 학교로서 역할뿐 아니라 그 공연홀에 사용하는 분들을 서브하고 하는 또 일들이 또 조합들이 창출이 되게 되어 있습니다. 아, 네. 그래서 봉사하고 훈련하고 교육하는 그런 센터로서도 또 역할이 되겠습니다. 네, 기대가 참 됩니다. 자, 뭐 이렇게 그 방송 듣는 분들도 참 기분이 참 좋으실 것 같습니다. 꼭 페더럴 시민뿐만 아니라 인조권의 모든 뭐 우리 한인 여러분들 다 30분 간격이니까요. 페더럴 시가 그래서 모든 분들이 이 퍼포밍 아트 센터가 빨리 건립이 되면 이 중간지대에 있기 때문에요. 정말 한인 커뮤니티도 이렇게 모든 이벤트가 활성화될 것이다 하는 그런 생각을 하게 됩니다. 오늘 라디오 사랑방은 페더웨이 퍼포밍 아트 센터 모금의 밤 행사를 여는 페더웨이 씨 관계자 네 분 함께하고 계십니다. 진 버비지 부시장 나오셨고요. 테레사 이번로 센터 건립 운영 책임자십니다. 그리고 쇠리송 센터 건립위원회 위원이시고 공원기위원 또 함께하고 계십니다. 전하는 말씀 듣고 돌아오겠습니다. 이 소리에 힘이 있다. 이 소리에 미래가 있다. 서북미에 울려 퍼지는 소리 라디오 한국 강한 방송 확실한 효과 여러분 사업과 함께 숨쉬는 방송 라디오 한국 사업의 발전과 뚜렷한 변화를 약속하는 라디오 한국 광고 라디오 한국과 함께 미래를 설계하십시오. 대표전화 253-815-1212 815-1212 이제 여성도 명품만을 고집하는 시대는 지났습니다. 한국 브랜드가 세계 여성 패션을 리드하고 있다는 것 아시죠? 엔스뷰틱. 엔스뷰틱은 젊은이로부터 중년에 이르기까지 다양한 종류의 뷰티 정장 그리고 캐주얼 여름 상품을 한국으로부터 다량 입하하고 지금 유행하는 시원하고 피부 미용에 좋은 인견 옷감 신상품을 할인 가격에 판매는 물론 봄 상품을 30 내지 50% 할인해드리고 있습니다. 다양한 사이즈 옷을 보유하고 있는 엔스 뷰티. 큰 사이즈는 맞춤 주문해드리고 있습니다. 레이크우드 에치마트 몰래 엔스 뷰티. 전화 253-507-5302. 양음식 양음식 소문 들으셨어요? 아니 무슨 소문이요? 한식 전문 맛있는 집 소문난 집이요. 아니 아직도 맛 못 보신 분들이 계세요? 아유, 저는 진작에 소문 듣고 갔다 왔죠. 아유 양음식은 야우 어떤 메뉴가 가장 맛있던가요? 일단 밑바탕부터 시작해서요 다 맛있어요. 아니 얼마나 갔으면 그걸 다 아세요? 아유 소문난 집 문지방이 그냥 다 나갔겠네. 당연하죠. 초심을 잃지 않고 정성껏 요리해 내놓으니까요. 역시 소문난 집은 소문날만 하네요. 아직도 소문난 집 맛을 못 보신 분들은 253-815-8888로 확인하세요. 엄마 아빠 오늘도 소문나지 또 갈 거죠? 예! 우리는 새로운 꿈을 찾아 낯선 땅에 왔습니다. 기쁜 날도 있었지만 슬프고 괴로운 날도 많이 있었죠. 낯선 땅에서 홀로서기란 정말 쉽지 않았습니다. 게다가 갑작스레 들이닥친 경기 침체는 우리 모두를 더욱 어렵게 했습니다. 그러나 우리는 이제껏 잘 견뎌왔고 앞으로 미국 경기가 서서히 회복될 것으로 기대하고 있습니다. 이제 우리는 좋은 결실을 맺어가야 합니다. 여러분, 힘내세요. CDS가 고객님들 곁에서 응원합니다. 크레딧카드 프로세싱 서비스부터 POS 서비스에 이르기까지 고객님을 위해 언제까지나 함께하겠습니다. 언제나 변치 않는 모습으로 진심으로 고객님을 생각합니다. CDS와 함께 비상하는 그날까지 문의전화 1800-371-5109 1800-371-5109 전통과 신용의 CDS
매년 20명 이상의 SAT 만점자, 한 해 17명 하버드 합격생을 배출한 엘리트 학원, 28년의 역사와 전 세계 6개 나라, 46개 브랜치를 갖고 있는 엘리트 학원에서 워싱턴 벨뷰 브랜치를 새롭게 오픈했습니다. 이미 캘리포니아에서 그 결과로 실력을 입증받은 엘리트 학원, 북클럽부터 SAT와 ACT 준비반까지 다양한 프로그램으로 학생들의 성적 향상을 책임지겠습니다. 특히 6월 29일부터 8주간에 걸쳐 진행되는 이번 썸머 캠프 절대 놓치지 마세요. 문의 전화 425-998-9891번 425-998-9891. 불티나, 정말 불티나. 불티가 난다고? 뭐가 그리 불티가 났는데? 아직도 몰라? 여성 의류 매장 불티나가 있는데 얼마나 멋진 패션 여성 의류를 싸게 파는지 한국에서 신상품만 들어오면 불티나게 팔린대. 그래? 그걸 왜 이제 말해줘? 나도 불티나게 달려가야지. 머리부터 발끝까지 불티나게 준비하세요. 올여름 최신 신상품이 막 도착했습니다. 각종 모자, 남녀 골프바지, 속옷, 양말, 티셔츠, 아이스바지, 수영복, 어린이 남녀돌복, 차려입을 패드 등 없는 곳이 없는 불티나. 불티나 1호점은 타코마 부한마켓몰, 불티나 2호점은 리누드 G마트 내에 있습니다. 전화 253-326-2123 253-326-2123번. 여름 숙녀화도 판매합니다. 지금 판도라의 열풍이 불어온다. 대한민국 식약청 최초로 뱃살은 빠지고 피부는 탄력있게 하는 이중 기능성 인정 판도라 다이어트. 고려대학교 김도훈 박사 연구팀이 10년에 걸쳐 찾아낸 핑그루드 천연 소재에 하루 권장량 비타민과 미네랄까지 안전하고 건강한 다이어트 판도라. 한국 홈쇼핑 시장을 뒤흔든 초대박 연속 매진의 주인공 판도라. 213-738-1188 213-738-1188 판도라로 미인 되세요. 나도 이번 여름엔 비키니 좀 입어보자. 판도라, 판도라. 지난번에 보험 바꿨다더니 어때요? 세상에, 내가 모르는 혜택이 엄청 많더라고요. 나는 안경만 되는 줄 알았는데 설명을 들어보니까 치과 치료도 된다길래 새로 가입했죠. 아니, 어느 보험이길래 그래요? 박기주 보험이요. 아, 박기주 보험 역시 소문대로군. 나도 가봐야겠네. 박기주 보험, 건강보험만으로 10여 년을, 특히 2007년도부터 시행되어온 메디케어 시스템 정보를 최초로 한인사회에 소개하고 연방정부와 계약된 여러 보험회사들을 한인 어르신들께 소개해온 메디케어 상담 전문가 박기주. 다른 이들에게선 쉽게 볼 수 없는 편안함, 박기주에겐 그 편안함이 1% 더했습니다. 곧 만 65세가 되어 메디케어에 해당되시거나 타주에서 이사 혹은 직장보험에서 은퇴하실 분들은 지금 바로 전화해서 상담해보세요. 206-250-2760 박기주 보험. 네, 여러분께서는 주말의 기방 라디오 사랑방 함께하고 계십니다. 오늘은 Federal Way Performing Arts Center 모금의 밤 행사를 여는 페더러웨이시 관계자 네 분 사랑방에 나와 계십니다. 진 버비지 보시장 나오셨고요. 테레사 이번 센터 건립 운영 책임자 나오셨습니다. 그리고 쉐리송 센터 건립위원회 위원 공원기 센터 건립위원 함께하고 계십니다. 자, 이 아까 이제 테레사 이번 국장이요. 그 교육적인 목적으로도 쓴다고 했는데 이제 구체적으로 이게 어떤 교육 목적으로 쓰이는지 좀 설명해 주시죠. Can you tell me about educational purpose? Yes, I'd love to. Basically, our education program will offer matinee performances during the day for school-age children, so they'll be able to come through the schools. And we also meet Common Core standards. So just as an example, we could have Jim Henson's Dinosaur Train live come to the Performing Arts Center. And then we'd meet Common Core standards. In that particular, that performance would probably meet grades, you know, pre-K to third. And then we would offer performances. My anticipation is to offer about 12 of those in the first opening season that would meet all the different grades. So where would be a performance for K through third, and some of them maybe a little bit older, as in K through sixth, and then other ones would be older that would meet maybe 4 through 12. For instance, we had Well Strung, the singing string quartet, at my previous facility meeting Common Core state standards for the school district.
교육적인 여러 가지 활동들을 저희들이 제가 지금 기획하고 있는데요. 예를 들면은 지금 짐 헨슨의 그 다이노설에 대한 이야기인데 그 다이노설을 가지고 교육적인 어떤 훈련을 하는 건데 그는 프리 킨더가든부터 3학년 그리고 다른 프로그램에서 또 킨더가든부터 6학년까지 혹은 4학년부터 12학년까지 예를 들면 또 웰스트렁 코르테 4중 주단 그 바이런 비올라 첼로 이런 그런 그 네 분 두 바이올린 해서 아주 남자 아주 멋을 있는 그런 청소년이 좋아할 수 있는 그래서 좀 친화적인 어떤 그런 프로그램들을 계속 초청해서 이곳에서 연 12회 정도를 계속 진행할 예정이 기대가 있습니다. 됩니다. 네. 네. 애들 왜 공룡을 이렇게 좋아하는지 모르겠지만 네. 좀 다이너소스가 또 뭐 이런 프로그램을 짤 수 있다는 거 교육적인 목적으로도 이제 많이 활용이 된다는 그런 얘기가 되겠는데요. 이 지금 공원기 목사는 Federway 공연예술연합 Federway Coalition of the Performing Arts Center 아처의 공동대표로 또 일하시는데 이 지역에 5개 공연단체가 있는지도 제가 처음 알았고요. 네네. 이제 앞으로 이 공연단체들한테 많은 이렇게 날개를 달아준 것 같은데 앞으로 이렇게 공연예술을 어떻게 활성화시킬 예정이신지요? 네네. 먼저 조금 그 저도 이제 이 역사적인 배경을 최근에 알고 참 네. 감사한 것이 이 페더웨이 공연단체 연합은 사실은 페더웨이가 시작되기 1년 전에 결성이 됐습니다. 네. 처음에 보니까 10개의 이 지역의 공연단체들이 극장이 없는 거예요. 공연하려고 하는데. 그렇죠. 그래서 그분들이 공연 장소를 위해서 이미 기금들을 어떻게 우리가 마련하게 하면은 3년 만에 우리 할 수 있지 않겠느냐. 그 당시로 네. 26년 전에 그렇게 생각을 하시고 그리고 이름을 Federway Coalition of the Performing Arts라고 지금 네. 이름으로 만들고 그다음에 이제 Federway 씨가 결성이 됐죠. 그랬군요. 네. 네. 그리고 나서 그 아이디어를 Federway 네. 씨하고 협의를 하면서 우리에게 공연 공간이 필요하다. 네. 저기도 여기 그 얘기 들었는데 저도 페더웨이에 온 지가 이제 20년이 넘었는데 네. 그 초기부터 저 그런 이야기들이 계속 돌았어요. 그랬군요. 공연홀을 짓게 된다. 제가 이쪽 교직에 있었을 때도 페더웨이 교사들 사이에 음악 선생님들이 네. 우리 공연홀을 짓는다. 10년 전에도 이야기했어요. 그랬었군요. 마침내 제가 본격적으로 가입하게 활동하게 된 요 3년 전에 네. 3년 전에부터 우리가 이 이야기가 구체화되기 시작했고 네. 그리고 나서 저희들이 이제 100만 불을 일단은 목표로 하고 그 가운데 70만 불을 도네이션 했습니다. 그리고 나머지 30만 불을 9월 전까지 저희들이 이제 나무대로 네. 해서 100만 불을 우리들의 그 공연을 네. 사랑하는 분들의 그 마음들을 전하는 걸로 그렇게 했고 현재는 5개의 그 공연 단체가 페로에 시에서부터 그랜트를 조금씩 받고 활동하고 네. 있는데 네. 그 단체는 저희 청소년 오케스트라, 페로에 청소년 오케스트라 그리고 어른 페로에 심포니 그리고 이제 남성 합창, 여성 합창 그게 재즈리가 여성 합창단이에요. 네. 그리고 남성 합창이 하모니킨이에요. 그리고 혼성 합창이 합창단이 페로웨이 코랄 그렇게 해서 5개 합창단이 매월 1회씩 시청에서 만나서 네. 어떻게 이 건물을 짓는데 협조할 수 있을까 더 이익이 도움이 될까 하고 이렇게 여러 가지 국리들을 하고 있습니다. 네. 자, 이 5개 단체뿐만 아니라 이제 이렇게 퍼포밍 아트 센터가 만들어지면 앞으로도 이제 그 문화예술 단체가 더 늘어날 가능성이 있다고 저는 이렇게 보고 있습니다. 정말 이 지역의 문화예술 활동에 큰 활력소를 제공하지 않을까 하는 기대를 갖고 있는데요. 이 아트센터를 이제 건립을 윤활유를 좀 이렇게 잘 공급하기 위해서 아트센터 모금의 밤 펀드레이징 데이를 가 지금 목표를 하고 있는데요. 이게 이제 언제 열리고 어디서 열리는지 누가 좀 얘기해 주시겠어요? 우리, 네, 쇼리성. 네, 이제 우리 펀드레이싱 이벤트요. 네. 저기 7월 26일. 일요일 날 저녁 때 5시 반에 시작하는데요. 네. 뭐 거기서 이렇게 저녁하고 음료수도 제공하고 할까지만요. 네. Federway Youth Symphony 하고 Federway Choral도 와서 퍼포먼스 할 거예요. 아, 공연을 직접 하는군요. 네, Federway. 유스 심포니 오케스트라. 네. 또 심포니도 그거 말고 페더웨이 코랄 합창단. 페더웨이 코랄 합창단이 네. 공연이 있습니다. 네. 네. 하고 꼭 뭐 도네이션 어마운트는 저기 결정 안 해 나 있는데요. 네.
사람들이 많이 참석해주고 이렇게 많이 도네이션 해주면 좋죠. 우리 그렇죠. 그렇죠. 이게 페더로의 시민뿐만 아니라 우리 한인 전체에 영향을 미칠 것 같습니다. 남북에서요. 모이기가 제일 좋은 장소가 페더웨이 아니겠습니까? 중간지대랑. 네, 네. 그래서 저도 그냥 한인 커뮤니티에서 많이 행사를 플래닝하고 했는데요. 저희 장소 찾기가 너무 힘들어요. 그렇죠. 예를 들어서 뭐 한인의 날이나 뭐 하늘이 할 때도 장소가 없어서 뭐 텐트 빌리고도 했죠. 네, 그래서 맞아요. 뭐 이렇게 스테이징만 이렇게 빌리고 셋업하는 것도 그것을 따서 뭐 네. 10만 불이라네요. $100,000. 네. 그래서 저기 이런 장소가 있으면 네. 더 쉽고 저기 이렇게 attendance 하는 사람들도 이렇게 찾기 아주 쉽죠. 저희 Federal Way는 바로 저희 I-5에서 320가에서 나오면 바로 그쵸. 거기에 있을 거예요. Downtown 네. Federal Way. 하고 주차하는 것도 돈도 안 내도 되고요. 아, 그러네요. 네. 주차할 자리도 많고. 네. 그래서 저기 한인 커뮤니티 좀 그냥 뭐 페더웨이뿐 아니라 네. 다 이렇게 나와서 사용할 수 있으니까요. 좋죠. 한인 여러분 모두 다 이렇게 7월 26일 일요일입니다. 많이 시간을 비워놓으시고요. 저녁 5시 30분에 코에몰에서 행사가 열리겠습니다. 아주 뜻깊은 행사가 되겠는데요. 여러분들이 마음을 함께하는 뜻으로 모금의 밤에 참가를 해주셨으면 좋겠습니다. 이 도네이션 금액은 뭐 공 목사님 어떻게 생각하세요? 뭐 이 저녁을 제공하고 하니까 어느 정도 여러분들이 알아서 판단해서 갖고 오시면 되겠죠? 예, 예. 뭐 네. 음악도 있고 네. 그리고 페더웨이의 대표 하시는 분들이 다 시장부터 그쵸. 오실 거고 네. 그리고 우리 오늘 이야기한 테레사나 이분들이 네. 다 오실 거예요. 그리고 그냥 우리 축하하는 축하 잔치라고 생각하면 좋을 것 같아요. 그렇죠. 네. 그러니까 심포니도 보고 합창단 공연도 보면서 네네. 또 페더웨이 퍼포먼스 센터의 이 건립을 축하하는 뜻으로 저녁을 드시면서 뭐 100불도 내시고 어떤 분들은 네. 뭐 1000불 내도 상관없죠? 아, 그럼요. 네, 괜찮죠? 예. 네. 뭐 많을수록 좋은 거 아니겠습니까? 그렇죠. 근데 정치인들 헌금은 되게 그 상한선이 정해져 있는데 이번 도네이션은 상한선이 있는 건 아니죠? 상한선은 무제한입니다. 무제한. 무제한이고. 네, 네. 그리고 이제 거기에 대한 여러 가지 특전과 여러 가지 저기 네. 도네이션 그 액수에 따라서 그 특전이 주어지기 때문에 그렇군요. 거기에 대해서 또 이제 우리 좀 더 말씀해 주시면 좋겠습니다. 네. 자, 이 도네이션 여러분들이 도네이션 하는 거 이 문화 예술 이 센터 그러니까 페더럴 퍼포밍 아트 센터에서 도네이션 하면 이건 평생 가는 것 같아요. 제가 볼 때. 네, 한 번 하시면 평생 가고요. 꼭 페더럴 시민만 하는 거 아니라고 하셨잖아요. 네. 네, 누구나 이렇게 도네이션을 하실 수 있겠습니다. 자세한 이 도네이션에 따른 얘기는 잠시 전하는 말씀 듣고 다시 돌아와서 말씀드리겠습니다. 아니 이거 진짜 비밀인데요. 아니 뭐가 비밀이에요? 아니, 절대로 딴 사람한테 말하면 안 돼요. 아우 답답해. 빨리 말해봐요. 저 있잖아요 오복집에서는요 아구찜, 편육보쌈, 족발, 곱창전골, 해물잡탕, 버섯전골이 각각 29불 95전인데 여기에 소잔병이 공짜로 따로 온대요. 어머나 세상에. 아니 차돌구이, 오리로스구이가 일품인 오복집에서요? 와, 우리 남편 정말 좋아하겠다. 네, 그리고요 여름 스페셜로다가 냉면과 갈비, 꽁보리밥에 열무김치도 게시했대요. 세상에, 꽁보리밥에 열무김치, 된장을 넣고 싹싹 비벼먹는 맛. 궁합이 정말 비밀인데. 오복집 아주머니의 넉넉한 인심과 종업원들의 친절로 맛이 완성되는 타코마 오복집. 전화 253-582-6713. 2015년 올림퍼스 스파 창립 18주년 감사 세일. 6월 15일부터 7월 31일까지 올림퍼스 스파 고객들에게 감사 세일이 실시됩니다. 입장권 2매 이상 구입 시 2매째부터 타코마 23불, 리누드 28불. 10매 구입 시 타코마 230불, 리누드 280불. 6월 15일부터 7월 31일까지 세일합니다. 세일 입장권은 언제든지 사용 가능합니다. 9회 입장 시 10번째는 무료. 생일날 입장은 50% 할인. 황토방, 숯, 모래방, 소금방에서 몸속의 독소를 빼시고 건강하고 아름다워지세요.
여성들의 웰빙과 힐링을 위한 올림파스 스파. 타코마 253-588-3355 리누드 425-697-3000번. 어머머, 케빈 엄마 진주 목걸이가 너무 예쁘다. 어디서 샀어? 고베펄 진주 보석소에서 하나 장만했지. 디자인도 다양하고 가격은 또 얼마나 좋은지 내 맘에 딱이더라고. 아, 고베펄 진주 보석쇼. 어쩜 간다 간다 하고 못 갔는데 이번엔 꼭 가봐야겠다. 진주 보석 전문 업체 고베펄 초대박 세일 진주 보석쇼. 화려하고 아름다운 다양한 디자인의 진주 보석쇼. 경제적으로 구입할 수 있는 제품부터 프리미엄 최고급 제품까지 7월 21일 화요일부터 7월 23일 목요일까지 단 3일간 페도레이 클라리온 호텔 1층 특설 매장에서 펼쳐집니다. 이번엔 놓치지 않을 거야. 고베펄 진주 보석쇼. 전화 323-999-1558. 23년간 자랑스럽게 여러분과 함께한 퀸텟 모기지. 신용과 정직, 명성과 실력. 그것이 토니장의 바람이자 자부심입니다. 안녕하십니까. 퀸텟 모기지 대표 토니장입니다. 여러분의 재산 증식과 신속한 서비스를 위해 유니버스 부동산 그룹을 설립했습니다. 퀸텟의 평판과 명성에 맞게 부동산 서비스 역시 여러분의 기대에 부응할 것입니다. 감사합니다. 한 곳에서 동시에 이루어지는 부동산 구입과 신속한 임자, 투자 가치를 분석해드리고 융자 가능성을 동시에 알려드립니다. 프리 어프로발 레터를 즉시 발급해드립니다. 주택, 아파트, 상가, 호텔, 건물 등의 구입과 리스팅, 종합부동산 및 금융회사의 편리한 장점을 직접 맛보십시오. 토니장에게 맡기시면 예산과 시간이 최대한 절약됩니다. 퀸텍 모기지, 유니버스 부동산. 소중한 재산을 마련하실 때는 최고 전문가들과 상의하세요. 전화 206-719-3502, 206-719-3502. 타코마 한인회가 한인들의 평생 교육을 위해 다양한 강좌를 운영하고 있습니다. 안녕하세요. 타코마 한인회 회장 조승지입니다. 타코마 한인회가 여러분 삶의 질을 높여드리기 위해 문화 강좌를 활발하게 펼치고 있습니다. 많은 분들이 함께 하셔서 삶의 기쁨을 더하시기 바랍니다. 감사합니다. 한인회비 20불만 내시면 ESL 강좌, 영어 회화, 한국어 강좌, 컴퓨터, 일어 강좌 등을 수강하실 수 있습니다. 또한 사물놀이, 장구북, 팝송 클래스, 미술 동호회, 벨라 판타지 합창단 등에서 취미 생활을 즐기실 수도 있습니다. 배우고 즐기는 기쁨이 함께하는 타코마 한인회, 바로 여러분이 주인입니다. FDA에서 인정한 최첨단 로봇 레이저와 무중력 감압 치료를 구비한 리누드 OK 카이로프랙틱 클리닉에서 고통 없이 통증을 해결해드리겠습니다. 주저하지 마십시오. 교통사고도 OK, 척추교정도 OK, 마사지 치료도 OK. 병을 키우지 마시고 OK 척추신경에서 해결하세요. 교통사고 각종 통증 치료 전문 리누드 OK 척추신경 클리닉 425-582-9951번 대니얼 김 원장에게 전화 주십시오. 425-582-9951 리누드 OK 척추신경 클리닉. 100년 넘게 홍삼을 만들어 온 정관장조차 그 비밀을 다 알지 못합니다. 요령 부리지 않고 욕심 부리지 않고 사람이 할 수 있는 최선을 다하는 것, 그 길밖에 없습니다. 지름길은 없습니다. 바른 길로 갑니다. 정관장. 워싱턴주 정관장 정품 매장은 타코마 팔도 플라자, 리누드 H마트 외부, 그리고 벨뷰 H마트 내에 있습니다. 전화 253-589-1800 또는 425-412-3453. 네, 주말의 기방 라디오 사랑방 함께하고 계십니다. 오늘은 페더레이 퍼포밍 아트 센터 모금의 밤 행사를 여는 페더레이 시 관계자 네 분 사랑방에 모셨습니다. 자, 이 7월 26일입니다. 7월 26일 일요일입니다. 저녁 5시 30분 페더레이 있는 코에몰에서 모금의 밤이 열리겠습니다. 이 모금의 밤에서는 모금도 물론 해야 되겠지만요. 페더럴웨이 청소년 심포니 오케스트라 공연이 있습니다. 그리고 페더럴웨이의 코렐 합창단도 역시 공연을 하고요. 우리 많은 또 한인들 함께 모이는 시간이 되겠습니다.
네, 뭐 남북으로 많은 분들 함께 해주시면 좋겠는데요. 무엇보다 이날 도네이션을 하게 되면 거기에 따른 특전이 따른다고 그러는데요. 그것도 이렇게 전해주시는 게 좋을 것 같아요. 한번 물어봐 주시죠. 그 많은 게 있습니다. 저희들이 네. 지금 가장 필요한 것이 일단 모든 도네이션은 세금 공제가 베네핏이 있어요. 그래서 네. 많은 분들이 그것과 관련해서 이제 도네이션 액수를 이렇게 조정하시기도 하는데 네. 기본적으로 저희들이 차를 도너 레벨이 있어요. 차를 그래서 500불 하면은 스포터가 되고 이분들은 이제 오프닝 우리 위켄드 프로그램에 이제 이렇게 레코나이즈 이제 인정 네. 이렇게 우리 공식적으로 선포를 하게 되고 1000불은 패트론 그분들은 이제 거기에다가 웹사이트라든지 퍼블릭 인든 그 문서에다가 그 네. 이름이 이렇게 인쇄가 되겠고 네. 그리고 2,500불은 아키텍이라 그래서 벽에 입구 벽에 이름이 이제 도너월이 되겠네요. 예. 네. 그 다른 그 전에 것 다 포함하고 그 다음에 이제 도너월에 이름이 올라가게 돼요. 두고두고 이거는 이제 자기 이름이 들어가네요. 예. 그리고 5,000불은 빌드라 그래서 네. 거기에다가 이제 우리가 이 건물을 오픈하기 전에 이제 리셉션에도 초청이 되고 네. 그 다음에 만불 하게 되면 인베스트라 그래서 그 전에 모든 베니핏에다가 이렇게 우리 공공 오프닝 퍼포먼스의 티켓들을 두 티켓을 받게 됩니다. 아, 네. 예. 그래서 그 앞으로 계속해서 티켓을 받게 되고 네. 그리고 이제 저희들이 9월 되면은 앞으로 그 시링 의자 하나에 1,000불을 도네이션 한 분에 대해서 네. 그 뒤에 이름을 새기게 되는 전부를 그 도네이션하면 의자 뒤에 이름이 새겨진다. 예, 그게 이제 우리 19월 달에 이제 우리 론칭하게 되죠. 와, 네, 좋네요. 그러면 이제 뭐 우리 저 한인 비즈니스에서 전부 하나씩, 네, 하나씩 저 전부씩 내시면은 네, 의자가 전부 이렇게 한인 비즈니스 이름이 들어가고요. 네. 또 개인적으로 하셔도 되겠네요. 네. 그리고 또 이제 정말 큰 전체 빌딩에 이제 이름을 새기는 그런 네. 남기는 방법이 있는데 그것은 이제 우리 라운지가 있어요. 라운지 있는 큰 페트론스 라운지가 있는데 네. 거기에 이제 25만 불을 도네이션 하면은 이제 25만 불 도네이션 해야 되고 네. 그리고 그랜드 피아노가 10만 불입니다. 그래서 스탠웨이 콘서트 D 그랜드 피아노를 지금 생각하는데 네. 공연을 위해서 10만 불 도네이션은 그랜드 하게 되고 그다음에 네. 이제 오케스트라 그 핏 있잖아요. 쉘에 네. 10만 불. 그다음에 엔트런스 포이어. 엔트런스는 이제 입구에 이제 그 부분에 7만 5천 불. 네. 그리고 이제 박스 이제 티켓 박스 오피스를 위해서는 또 5만 불. 네. 그리고 이제, 이제 뒤에 물건을 받고 이제 들어오는 뒤에 부분 있죠. 그 네. 부분은 3만 5천 불. 네. 그리고 이제 요리, 키친, 요리하는 키친에 2만 5천 불. 그리고 이제 사운드 부스 있죠. 사운드 컨트롤 하는 그게 2만 5천 불. 엘리베이터에 이름을 또 새기게 됩니다. 그래서 만 불 도네이션 하면은 엘리베이터. 그리고 한 자리 쓱 남아 있는데 그리고 그린 룸은 그 웨이팅 룸이죠. 네. 그게 만 불. 그리고 이제 주연급 이제 드레싱 룸은 5천 불. 그리고 주연급 드레싱 룸 두 번째도 5천 불. 룸이 두 개가 되거든요. 네. 그다음에 이제 드레싱 룸이 보통 일반적인 드레싱 룸이 두 개가 있는데 그것도 각 5천 불 해서 우리가 지금 도네이션을 기다리고 있고. 네. 그다음에 이제 월드로브 인 룸이라 그래서 이제 이제 이 진짜 걱정을 부드럽게 진행하기 위한 하나의 그 룸이 있어요. 그게 네. 5천 불 도네이션 하는데 그 이름이 또 붙게 되겠습니다. 그렇군요. 그러니까 여러분 능력에 따라 이렇게 도네이션 하시면 되겠는데요. 그냥 도네이션 받는 게 아니라 그 이름들을 다 받아서 이렇게 어떤 뭐 의자에도 새겨줄 뿐더러 방에 아예 방 이름이 그분들의 이름이 새겨지고 아주 다양하게 되겠습니다. 정말 여러 사람들의 그 정성이 모아져서 Federal Way Performing Arts Center가 만들어지게 되겠습니다. 이 도네이션 하실 분들은 이제 물론 7월 26일 날 저녁 5시 30분 코에몰에 가셔서 여러분 하시면 되겠습니다. 그렇지만 또 그날 못 가시는 분들도 연락해서 도네이션 네네. 하실 수 있는 거죠? 네네. 이게 어디로 연락드리면 될까요? 저희들이 웹사이트가 있는데 네. 웹사이트를 말씀해 주시죠. 네, 제 웹사이트는 fwarts-eventcenter.org이에요. 그래서 네. 한번 Federal Way에서 줄여서 FW 하시고요.
예술이라는 뜻의 아트, ARTS입니다. FWARTS 하고 대시 하신 다음에 아, 이벤트 센터, EVENTCENTER.org입니다. 오가니제이션의 약자입니다. FWARTS-EventCenter.org로 하시고 되면 되겠고요. 전화번호는 어느 번호한테 할까요? 저 전화번호로 네. 주시면 제가 도와드릴게요. 네. 저희 전화번호가 425-647-3847입니다. 3847, 네. 425-647-3847, 425-647-3847, 공헌기위원회에게 주시면 되겠습니다. 자, 뭐, 정말 많은 분들 이날 좀 오시고요. 그것도 시간이 안 맞는 분도 언제든지 연락 주시면 되겠습니다. 425-647-3847, 647-3847로 해주시거나 또 웹사이트로 들어가셔도 되겠습니다. fwarts-eventcenter.org 하시면 되겠습니다. 자, 이렇게 이제 페더로이 씨가 끊임없이 이렇게 좀 커가는 느낌, 발전되는 느낌, 문화예술 공간이 넓어지는 되는 것도 기분이 좋고요. 또 지금 페더로이 시장을 중심으로 해서 예, 정말 그 페더로이 씨 발전을 위한 여러 가지 움직임이 펼쳐지고 있는데 우리 저 진버비지 부시장 오셨으니까 페더로 씨가 지금 어떤 비전을 앞으로의 비전을 갖고 있는지 좀 물어봐 주시겠어요? 예. Could you, you know, tell him about to the audience, listeners about the future and of Federal Way. What kind of vision do you have? Oh, Federal Way has an exciting future ahead. We are looking toward extending and maintaining, of course, but also expanding what we have to offer our community. We have provided quality in so many areas, quality roads, quality parks, but what we are needing to work more on is expanding the quality of our downtown and our facilities available to the community. 예, 지금 저희들, 저희 페드로웨이는 이렇게 확장하는 그 추세에 있습니다. 네. 그리고 삶의 질을 향상하기 위해서 많은 그 노력을 하고 있고, 특별히 다운타운 지역을 아주 그 혁신적으로 지금 이렇게 개혁하는 그런 운동을 하고 있습니다. 네. This facility, again, will be so important to acting as a catalyst for that business and economic development in the downtown, including an additional hotel and other businesses, restaurants, walking spaces, the downtown park area, the town center park. And we're looking also toward the return of the outstanding Hanryu Ri Festival, mm-hmm. which has been so enjoyable in the past, that kind of festival, which can fill this space with music and celebration, and as well as the very enjoyable K-pop event that yeah. has occurred, but needs a larger space. The first time that event came to Federal Way, it filled our smaller, very small space yeah. to the brim, and we're hoping to provide that this venue as a very appropriate facility for such a wonderful performance and interaction between so many. Often very young people who turn out for that K-pop event. I can add more about the downtown and the value mm-hmm. of this facility. It certainly will continue to be a catalyst for the economic development, and we're hoping that people are able to come forward and participate both in the planning and the support as we move forward. 이 앞으로 짓게 되는 이 빌딩을 통해서 우리 페더로웨이 중심으로 이지역에 있는 분들이 하나의 그 융합하고 협동하고 그래서 그 삶의 질을 네. 더 향상하는 그 중요한 지역이 될 것이라고 생각이 들고요. 네. 특별히 그 사업적인 측면에서 앞으로 그 많은 사업자 비즈니스 하시는 분들과 관련해서 이 빌딩으로 인해서 많은 발전이 있을 것입니다. 주변에는 아까
조금 전에 말씀드렸지만은 그 옆에 호텔과 공원 여러 가지들이 네. 조성이 되기 때문에 함께 그래서 바라기는 뭐 중지되었던 그 한우리 축제가 다시 부활이 돼서 네. 그 당소에서 음악적인 축제가 마음껏 펼쳐지고 또 많은 사람들이 좋아하는 그 K-POP 네. 그 공연도 거기서 또 시세가 됨으로 인해서 많은 젊은이들이 함께 즐기고 정말 그 모든 자기의 삶에 대해서 향유를 마음껏 즐길 수 있도록 하기를 원합니다. 네. 특별히 앞으로 바라기는 많은 분들이 참여하시고 지원해 주셔서 정말 네. 보다 나은 우리 페더웨이의 지역이 되기를 소원합니다. 네, 기대하겠습니다. 자, 그런 페더웨이 씨, 발전하는 페더웨이 씨 모습이 이렇게 보이는 것 같아서 정말 기분이 좋은데요. 오늘은 이제 여러분께 페더웨이 퍼포밍 아트 센터 이 건립 계획 그리고 모금의 밤 행사 7월 26일 날 저녁 5시 30분 코에몰에서 열리겠는데요. 여러분께 전달을 해드리겠습니다. 도네이션 빠짐없이 좀 해주시면 좋겠다는 생각이 들고 있습니다. 오늘 나오신 분들이요. 그 우리 한인 여러분께 당부하는 말씀 드리고 싶은 말씀 한 말씀씩 간단히 좀 해주셨으면 좋겠네요. 테레사 이번로한테 좀 물어봐 주시죠. 한마디 해달라고요. So you can comment one word to the Korean community regarding relating this new building project. One word? Oh, yeah. I can give final, you final comments. So final comments. This is a very exciting time, and I hope that once we are, I hope that you participate as we move forward into the groundbreaking. The groundbreaking will be here in a short 8 weeks, and then it will be a short 14 months before we have a grand opening event, and the building will be open for the whole community to come and enjoy. So I look forward to seeing everyone at the facility and hopefully seeing a few of you on the 26th. 예, 아주 지금이 우리 저는 정말 그 신나는 시간을 맞이하고 있습니다. 네. 앞으로 이 9월 달에 이제 공사가 시작되면은 14개월 안에 저희들이 아름다운 그야말로 페더웨이 중심에 모든 이가 함께 나눌 수 있는 정말 융합적인 하나의 건물이 들어서게 되고 네. 그래서 많은 우리 페더웨이 있는 분들이 함께 참여하셔서 축제에 축하해 주시고 네. 함께 즐겨 주시길 바랍니다. 네, 뭐 심장 박동 소리가 막 쿵쿵쿵쿵 들리는 네. 것 같습니다. 벌써부터 네. 기대가 돼서. 네, 셰리송도 한 말씀해 주세요. 네, 저도요 아주 excited 하고 아주 기대하고 있어요. 근데 거기 possibilities are endless 그렇게 말할 수 있죠. 뭐 banquet도 할 수 있고 그 결혼식 같은 것도 할 수 있고 아까 네. 말한 것처럼 뭐든지 할 수 있죠. 뭐. 네, 저기 conference room 150명, 150명 말했지만요. 그거 다 이렇게 열어놓으면 500명까지 이렇게 테이블 해놓고 그렇게 banquet도 할 수 있어요. 네. 그래서 행사도 할 수 있고 뭐 공연도 할 수 있고 네, conventions, 뭐 conferences, 뭐 3일 컨퍼런스도 할 수도 있고요. 네. 저도 옛날에 뭐 KAC National Convention 할 때 이렇게 3일 동안 컨벤션 했어요. 근데 아주 비싼 호텔에서 가서 하는 네. 것보다요. 여기서 할 수 있고요. 아까 말한 것처럼 뭐 K-POP, 뭐 퍼포머스 보면 이렇게 멋있는 장소에서 이렇게 편하게 아름답게 이렇게 퍼포먼스 해줄 수 있으면 뭐 한국 분들만 enjoy만 아니고 다른 분들도 와서 enjoy 할 수 있죠. 그래서 네. Yes, I'm very excited. 한국 26일 날에 사람들이 많이 참석해줘서 이렇게 support 해줬으면 좋겠어요. 네, especially 감사합니다. 저기 한인 커뮤니티에서 조금. 그렇습니다. 네, 네, 잊지 말고 많이들 가족 동반해서 오시면 좋겠습니다. 자, 공원계 목사님이 또 한 말씀해주세요. 저는 기본적으로 받으려면은 먼저 주어야 된다고 생각합니다. 그런 생각으로 항상 베풀고 나누는 일에 저희들 저희 정성을 다 모아서 자녀들 훈련시키고 또 청소년 오케스트라라는 한국을 방문하고 이 지역을 헌신하게 하고 봉사하고 했는데 우리 부모님들 앞으로 50년을 바라보는 그 계획입니다. 네. 저는 50년이라 생각이 들어요. 그래서 이 꿈에 이 건물 이 공간을 통해서 앞으로 많은 일들이 일어날 텐데 바라보지 마시고 직접 함께 이렇게 액션을 취하셔서 조인하셔서 네. 함께 이 공동 이 도시를 그리고 이 좋은 건강한 우리 이 사회를 세워나가기를 정말 바랍니다. 네, 함께 예 함께라는 말이 참 좋습니다. 이 함께 이 이게 어떤 주류사의 일이라고 생각하지 마시고 바로 우리의 일이라고 생각하시고요.
함께 참여하시고 동참하는 거, 또 이 문화의 공간에 또 이렇게 우리의 그 정성을 담는 것도 참 좋다고 생각합니다. 오늘 주말의 기방 라디오 사랑방 페더럴리 퍼포밍 아트 센터 모금의 밤 행사 소식 여러분께 전해드렸습니다. 페더럴리 아시 관계자 네 분 함께 하셨는데요. 감사합니다. 네, 감사합니다. 네. 주말의 기방 라디오 사랑방 함께 하셨습니다. 청자 여러분 건강한 주말, 행복한 주말 맞으시기 바랍니다. 다음 주 이 시간 다시 찾아뵙겠습니다. 고맙습니다.